మా టీంకి మేము ముందే ఇన్స్ట్రక్షన్స్, వర్షం వచ్చినా మీటింగ్ జరుగుతుంది, దాని తగినట్టుగా సేఫ్ గార్డ్ చేసుకుంటే మీటింగ్ కొట్టాల్సిందే. లాస్ట్ ఇయర్ అయితే మేము గుంటూరులో మీటింగ్స్ పెట్టేటప్పుడు ముందే వర్షాలు అన్నారు. మేము వర్షమైన దేవా స్తోత్రం, నువ్వు ఇస్తే ఎంజాయ్ చేస్తాం. ఈరోజు వర్షం పడితే ఏమన్నారు? అది వర్షంలో ఆరాధించాలి. ఎంతమంది ఆరాధిస్తారు? ఇక్కడ పారిపోయేలాగా ఉన్నారు. కర్నూలు ప్రజలు ఉన్నారా? అయితే వర్షానికి కాంట్రాస్ట్గా వేటిలో కూడా ఆరాధించాలి. ఆమేన్. కొంచెం విసురుకోండి, చేతి కూడా ఎక్సర్సైజ్. మీరు విసురుతా అంత అందరు విసిరానికి కొంచెం గాలి ఎక్కువ వస్తుంది. కానీ మన దేవునికి తెలుసండి ఎలాంటి వాతావరణం అవ్వాలో. నిన్న దినానైతే నిన్న సాయంత్రానికి వెంటనే మబ్బులు కట్టేసి మొత్తం ఇక్కడంతా వర్షం పడింది. బట్ దెన్ దేవా నీ ఇష్టము నీ చిత్తము అన్నదే ప్రార్థిస్తూ ఉంటాం. ఎంతమంది మీటింగ్స్ ద్వారా దీవించబడుతున్నారో ఒకసారి చేతులు హల్లెలూయా చెప్తారా?